สวัสดีครับ สวัสดีทุกผู้ทุกคนครับ สวัสดีครับผม พบกับผมคือเก่าครับ ต้อมแซ่บครับผม ในช่องหนูนาแซ่บแฟมิลี่ครับ วันนี้ก็เสนอเมนูรวดเร็วพี่น้อง ตำบักหุ่งกับไก่ต้ม น่องไก่ต้มครับ โรยสะตอ ใส่ผักปุ้นนิดหน่อย กระจุ๋ม กระจุ๋ม กระจิ๋ม กระจุ๋ม กระจุ๋ม นี่นะครับ ผักกับแกล้มมื้อนี้มีบักแตง นี่บักแตงกวาดไว้แล้วพี่น้อง กับผักชี ผักชีครับ ผักชีครับ ครับ มาเลยครับ มาเลยครับ มากินนำกันครับพี่น้อง เมนูรวดเร็ว เมนูตำบักหุ่งมื้อนี้ อู้ พี่น้อง น้ำเก้งเลี้ยงนะพี่น้องครับ ครับ ก่อนอื่นก่อนไหนก่อนสิกินนะพี่น้อง ก็ขอขอบคุณอีกทีนึงครับ ขอขอบคุณไว้พี่น้องทุกผู้ทุกคนที่เข้ามารับชมรับเบิ่งนะพี่น้อง เข้ามากดไลค์กดแชร์ให้ผมนะครับ ขอบคุณครับ ขอบคุณหลายๆนะพี่น้องเด้อ มา มา มากินนำกันครับ ตำบักหุ่งครับพี่น้อง มา มาครับ ลงมือครับ โอ้ หลายอย่างห้างพี่น้อง น้ำลายมันแตก โอ้โห แดงๆเลยพี่น้อง พี่แม่พี่น้องเอ้ย ครับ อื้อหือ สต๊อก ต่อแล้วนะมัน น่องไก่พี่น้อง อื้อหือ แซ่บๆกันพี่น้องครับ ครับ น่องไก่ครับ อื้อหือ พี่น้อง แซ่บปะ แซ่บ หอมเนี่ย เอ้า ต้มใส่เกลือหอมไหม เปรี้ยวตักกล่องเนาะ เนาะ หวาน ครับ ผมขอใส่ส้อมนะครับเด้อ คำใหญ่ๆพี่น้อง เสิร์ฟ นี่ครับ โดยผักกระถินใหญ่พี่น้อง สะตอครับ แซ่บผักชีพี่น้อง ผักชีห่าวเขาทีละเงาทีละเงาเลยพี่น้อง แซ่บจัด เข้ากันได้พี่น้อง น่องไก่เป็นน่องน้อยเลยพี่น้อง น่องไก่น้อย น่องน้อย เออ ตากล้องนำมาดูปัดๆด้วยพี่น้อง อ๋อ ขอบคุณมันก็ยาวกว่าพี่น้องนะ อ๋อ ร้อนเลย น่องไก่ จุ่มมะนาวครับ พริกแดงใจวายพี่น้อง ตำบักหุ่งตำไม่เผ็ดพี่น้อง ตำบ่เผ็ด ตำบ่แซ่บ เพิ่นว่าตำให้เด็กน้อยกิน เนาะ แซ่บมากปากพี่น้อง แซ่บบ่ตากล้อง เผ็ด แต่แซ่บเด้ เบิ่งสีอะ บ่เป็นตาเผ็ด ลองดูครับ เผ็ด พริกประมาณ 26 หน่วย ปากผมขี้มูกแตกเลย ก็จะแซ่บดีเนาะ ก็ดีง่ายเนาะ ต่อ ปกติครับ ถ้าพูดได้ก็จะดี จะต่อหา ถ้าพูดได้ก็จะดี นี่เก็บมาปลูกเลยเนี่ย ปลูกได้แต่บ่เป็นหน่วยอะ เป็นอยู่ ด้วยกัน แล้วมันใหญ่แบบนี้ ไม่ใช่ต่อแต่ ด้วยกัน ศรีสะเกษปลูกครับ ศรีสะเกษปลูกได้เบิด แต่ทุเรียนยังปลูกได้ แต่มันเป็นอย่างนี้ พี่น้องศรีสะเกษก็ปลูกได้เนาะ แต่บ้านผม ผมไม่ปลูกแล้ว มันบ่ติดพี่น้อง สะตอครับ บ่เป็นฝักพี่น้อง เป็นดอกนี่ เอามา มา มาครับ มา ตัวเอากันพี่น้อง ครับ มา มา พี่น้อง อ๋อ โอ้ ตำบักหุ่งพี่น้อง โอ้ ฉันได้ลวกหน่อไม้เนาะพี่น้อง ต้มหน่อไม้เนาะ หน่อไม้บ้านเฮา เผ็ดเขาตึง ตึง โอ้ย แฮงสิเผ็ดกว่านี้อีกพี่น้อง เอ็มขับคนตั้งด้วย แต่แม่บ้านหาของป่ามากินเนี่ย บอกพนักงานนี่ มองทำไมหามาขายเรื่องอะไร บ้านเฮาบ่อุดมสมบูรณ์ปานนั้น เขาอยู่สวนว่ามีเห็ด มันเขาก็มาเห็ดมาขายเรื่องอะไร นายอ่อย มีแต่บ้านอื่นไปเก็บ นี่พี่น้อง นี่แก้เผ็ด เอาแบบน้อง นี่ บ้อง น้ำเป็นเสียง เพราะอะไร น้อง 20 บาท เป็นไงตากล้อง แซ่บปะ แซ่บปากแล้วกันนะ ผมก็แซ่บปากแล้วกัน เส้นบักหุ่งได้ไอเทมไหมพี่น้อง เดี๋ยวก็ลองตับ ชั่วๆ เลยครับ เนาะ ได้สะตอมานำพี่น้องเลย น้องไก่สะตอ น้องไก่อะ พอดี พอดี พอดีครับพี่น้อง เนี่ยมือ แซ่บเนาะ แซ่บ แซ่บค่ะ มีน้องๆ ในทีมงานบอกว่า "อ้าย เจ้ามาเฮ็ดคลิปอยู่กลางสนามฟุตบอลนั่นแหละ สิเป็นจั่งใดพี่น้อง" ที่ผมนั่งกินเนี่ย เขาเตะบอลอยู่กลางสนามบอล เขาจะมาเตะอัดถ้วยผมบ่ เขาก็เว้าไปเล็กน้อยก็ได้ เบิ่งแล้ว อ้าย มาเฮ็ดคลิปอยู่กลางสนามบอลแนวกันเนาะ แม่นอยู่กลางสนามบอลแนวว่าเตะบอลมันห่วย ถ้วยผมสิเหลืออยู่บ่พี่น้อง โอ้ย มาเจ้าก็กินน้ำเตะแล้วได้ละอ้าย เจ้าก็เว้าไป ยังเตะอยู่ เจ้าสิไปนั่งกินจั่งใด ก็เลยว่าให้ตัก เขาบอกว่ามานั่งกินตอนเตะบอลมัน มันเผ็ดได้ดิ มันกินบักแตง เดี๋ยวแก้เผ็ดพี่น้อง มันเผ็ดอีก แต่ก็หวานหวาน มันเย็น มันพูดดีเย็นนะพี่น้อง มันแก้เผ็ดได้ดีบักแตงอะ ผมบ่ได้ตั๋วเด้พี่น้อง บักแตงแก้เผ็ดอีหลี กิน ใส่อิ่มอยู่เนาะ แต่ว่าอิ่ม โอ้ เหมือนกับผมก็สิไปเดินเซ็นทรัลนะพี่น้อง ลองนะ โอ้โห น้องไก่ก็แพงเนาะ ไก่ใหม่นี่ บ่แพงครับ บ่แพง จักบาท โล 85 บาทครับ สะตอพี่น้อง เล็มสะตอพี่น้อง สะตอลอยน้ำพี่น้อง โอ้ ตากล้องมันแซ่บน้องไก่พี่น้อง แซ่บ แซ่บนะ หิวข้าว เป็นงานมั่งเลยพี่น้อง ผักชีกินได้ ต้มเลย เนี่ยครับ เพื่อนๆ พี่ๆ น้องๆ วันนี้เป็นเมนูที่แบบสุดเผ็ดพี่น้อง สุดเผ็ดสุดแซ่บ รอบเช้าเนาะ เห็นปะ รอบเช้า แต่ที่ว่าเดี๋ยวผมกับพวกแม่มันตี 4 ตี 5 แล้วพี่น้อง เออ มันเป็นเวลาของผมแหละ อันผู้ใดอยู่พัทยา สิมานอนทั้งเว็นเขาว่าเฉย เอ้ย สิมานอนทั้งคืนเขาว่าเฉยเลยพี่น้อง ต้องมาต้องเป็นคนพัทยานี่ ยังไงว่ามันต้องเข้าถึงซิกเนเจอร์พัทยาพี่น้อง พัทยาเป็นเมืองยามคืนพี่น้อง น้องเห็นอีกไหม มันไม่ใช่ครับ ขอแตงจับกินเนี่ย บักแตงก็แซ่บเพราะบักแตงพี่น้องเอ้ย โอ้ ข้าวบูดระเบิดเลยพี่น้อง มันใกล้เลยว่ะ กินพออิ่มพองาม พอจบพองามพี่น้อง แวะมาทักทายพี่น้องก่อนนอน คือเก่าพี่น้อง เดี๋ยวขึ้นชั้นต่อนะ เท่าไหร่ สะตอบ่ได้ปลูกเองพี่น้อง สะตอไปซื้อมา 50 บาท เพิ่นลดให้เหลือ 40 เอา ตากล้องเนาะ กินแน่ ข้าวปุ้น ข่อยบ่ค่อยมักปานใด ข้าวปุ้น เอาละเนาะพี่น้อง พี่น้อง พอจบพองาม เพราะว่าหนังท้องหลาย เพราะอิ่ม เพราะนอนหลับ สำหรับคลิปนี้ ขอจบลงเพียงแค่นี้ครับ ขอขอบคุณคือเก่าเลยพี่น้อง ขอขอบคุณพี่น้องทุกผู้ทุกคนที่เข้ามารับชมรับเบิ่ง ฝากให้พี่น้องกดไลค์ กดแชร์ กดซับสไครบ์ให้ช่องผมนะครับ หนูนาแซ่บแฟมิลี่ครับ บายต้อมแซ่บครับผม สุดท้ายนี้ขอให้พี่น้องสุขภาพร่างกายแข็งแรงกันไปด้วยทุกผู้ทุกคนครับ ขอขอบคุณครับ